때마치 보이던 동남진 창가에 들떠난 소녀같이 하얗게 나온 세월에 힘이나 작가들 마주하고 맞으면 그 사람 목소리가 숨어우는 바람소리 둘이서 걷던 갈대밭길에 아는 기분이 있는가 하고 무슨 이유로 눈물이 날까요. 아가 길을 사서처럼 그리고 돌아오면 쓸쓸한 갈대 속에 숨어오는 바람소리 걷던 갈대밭길 아는 기분이 있는가 하고 무슨 이유로 눈물이 날까요. 아가 길을 사서처럼 그리고 돌아오면 쓸쓸